ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. రామ రామ హరే హరే తల్లి రమణరామలండి. సో 7th చాప్టర్ లో ఏం చూసామన్నది వకుళాదేవి మాతాజీ పెట్టారు. ఇంకెవరైనా పెట్టదలుచుకుంటే పెట్టండి, చూద్దాము. ఇది 8వ అధ్యాయం. ఒక ఫ్యూ మినిట్స్ ఆగి చూద్దాము. 8వ అధ్యాయంలో మరి అక్షర బ్రహ్మయోగము ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 8వ అధ్యాయం అక్షర బ్రహ్మయోగం, భగవత్ ప్రాప్తి అని కూడా దీనికి పేరు. అందరికీ స్వాగతం. సో అక్షర అంటే, క్షర అంటే నాశనం అయ్యేది, అక్షర అంటే ఆపోజిట్, నాశనం లేనిది అని అర్థం. సో ఏమిటి నాశనం లేనిదంటే బ్రహ్మ అంటే భగవంతుడు, ఆ తత్వము, అది నాశనం లేనిది. ఎందుకు? సత్తు చిత్తు కాబట్టి, ఎప్పటికీ ఉండేది, శాశ్వతమైనది, నాశనం లేనిది కాబట్టి అది అక్షరము. సో అక్షర బ్రహ్మము, దానికి తగ్గ దాని తాలూకు ఆ అక్షర బ్రహ్మ యొక్క యోగము. సో ఇక్కడ ఆ బ్రహ్మతత్వం అది కొంత ఈ చాప్టర్లో చూస్తాము. సో 7వ అధ్యాయం నుంచి భక్తి యోగం ప్రారంభించామన్నది గుర్తుంచుకోండి. నిన్న జ్ఞాన విజ్ఞాన యోగం మొన్న చూసాం, భక్తి యోగం. ఇప్పుడు అక్షర బ్రహ్మ యోగం 8వ అధ్యాయం చూడబోతున్నాం. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిం ఉచ్యతే. కిం ఏమిటి? తద్బ్రహ్మం ఆ బ్రహ్మం ఏమిటి? కిం అధ్యాత్మం ఆ అధ్యాత్మం అంటే ఏమిటి? కిం కర్మ కర్మ అంటే ఏమిటి? పురుషోత్తమ అంటూ భగవంతుని సంబోధిస్తూ అడిగాడు. ఇంకా అడుగుతున్నాడు ఏమని? అధిభూతం చ కిం ప్రోక్తం, అధిభూతం అంటే కూడా ఏమిటో ప్రోక్తం చెప్పవలసింది. అధిదైవం కిం ఉచ్యతే, అధిదైవం అంటే ఏమిటో చెప్పవలసింది. సో మొత్తం 5 విషయాలు అడిగాడు అనమాట ఇక్కడ. ఏమిటి? బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం అంటే ఆత్మతత్వం ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి అని చెప్పి 5 విషయాలను అర్జునుడు అడగడం జరిగింది.
ఇంకా అడుగుతున్నాడు ఏమని, అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. అధియజ్ఞ అంటే యజ్ఞ ప్రభు కథం ఏ విధంగా దేహేస్మిన్ దేహంలో ఉంటాడు మధుసూదన అని చెప్పి అడుగుతున్నాడు. ప్రయాణకాలేచ అంటే ప్రయాణకాలం అంటే వెళ్ళిపోయే టైంలో, అంటే ఈ శరీరాన్ని వదిలి వెళ్ళే టైంలో కథం ఏ విధంగా జ్ఞేయోసి తెలుసుకుంటాడు నియతాత్మభి ఈ నియమబద్ధంగా ఉన్న ఆత్మతో ఉన్నవాడు. ఆత్మ ఇప్పుడు నియమబద్ధమే. సో మనం ఇప్పుడు ఏం చెప్పుకుంటాము, ఆత్మ నియమబద్ధమే కానీ నియమంగా ఉన్న మనస్సుతో బుద్ధిని మనస్సును అన్నిటినీ కంట్రోల్ చేసుకున్నవాడు అని ఇక్కడ ఆత్మ అన్నప్పుడు మనసు బుద్ధి స్వభావం అని అర్థం. కాబట్టి ఇలా నియమబద్ధంగా వాళ్ళు ఉన్నవాళ్ళు నిన్ను ఏ రకంగా మరణ సమయంలో తెలుసుకుంటారు అని చెప్పి మళ్ళీ ఇక్కడ ఇంకొక 2 ప్రశ్నలు అడిగాడు. అంటే పురుషోత్తమ అంటూ ప్రశ్నించాడు కదా మొదటి శ్లోకంలో కూడా. అంటే భగవంతుడు మరి సో ఈ అధ్యాయంలో మరి భక్తి యోగ నియమాలు భక్తి దీని అన్నిటి గురించి కూడా భగవంతుడు వివరిస్తారనమాట. సో పరతత్వం అనేది మనం బ్రహ్మంగా పరమాత్మగా భగవంతుడిగా 3 రకాలుగా మనం చూడొచ్చు ఈ పరతత్వాన్ని, అంటే భగవంతుణ్ణి అని మనకి భాగవతంలో కూడా చెప్తారు. బ్రహ్మం అని, పరమాత్మని, భగవాన్ అని ఈ భగవంతుడి యొక్క తత్వాన్ని అంటూ ఉంటారు అని చెప్పి. సో అలాగే మరి ఆత్మతత్వం కూడా బ్రహ్మం. ఎందుకు అంటే భగవంతుడు అంశ కాబట్టి ఈ ఆత్మతత్వం కూడా బ్రహ్మమే అని చెప్పి చెప్తూ ఉంటారు. సో అది ఇక్కడ అర్జునుడు మరి శ్రీకృష్ణుని పురుషోత్తముడని సంబోధించాడు కాబట్టి పురుషోత్తముడుగానే ప్రశ్నిస్తున్నాడు కానీ ఇక్కడ ఏదో ఒక స్నేహితుడుగా కాదు. ఎందుకు అంటే ఈ నిశ్చయమైన ఇటువంటి ప్రశ్నలకు సమాధానం చెప్పగలిగిన పరమ ప్రామాణికుడు భగవంతుడని అర్జునుడికి తెలుసు కాబట్టి ఆ సంబోధనలో కూడా మనకది అర్థమవుతుందని అంటున్నారు. సో ఈ 5 విషయాలు ఫస్ట్ అడిగాడు. తర్వాత యజ్ఞ ప్రభు అధియజ్ఞ కథం కో అత్ర, అక్కడ ఈ యజ్ఞ ప్రభు ఏ విధంగా దేహంలో అక్కడ ఉంటున్నాడు మధుసూదన. మరి అతని యజ్ఞ ప్రభు ఎవరు, ఏ విధంగా ఈ దేహంలో ఉంటున్నాడు, మరి ప్రయాణ కాలేచ కథం లాస్ట్ మినిట్ లో మరి ఇతన్ని ఏ రకంగా అతను తెలుసుకోగలుగుతున్నాడు అని చెప్పి అడుగుతున్నారు. అంటే యజ్ఞ ప్రభు అంటే సాధారణంగా యజ్ఞం చేసినప్పుడు మనం భగవంతుడు విష్ణు కోసం యజ్ఞం చేస్తాం అంటాం. అలాగే ఒక్కొక్కసారి ఇంద్రుడు యజ్ఞ ప్రభు అని కూడా అంటూ ఉంటారు. సో మరి భగవంతుడు విష్ణువు మరి ముఖ్యుడు అయి ఉన్నాడు. ఇంద్రుడేమో దేవతల్లో ముఖ్యుడు కదా, మిగిలిన దేవతలందరికీ ఆయన మరి ఇంద్రుడు స్వర్గరాజు, దేవతల రాజ్యమైన స్వర్గానికి రాజు కాబట్టి విష్ణువు ఇంద్రుడు ఇద్దరు యజ్ఞాలతో అర్చించబడుతూ ఉంటారు. ఎవరు వాస్తవంగా యజ్ఞ ప్రభువు ఏ విధంగా భగవంతుడు జీవి దేహంలో ఉంటాడు అని చెప్పి అర్జునుడు అడుగుతున్నాడు అన్నమాట ఇక్కడ. తర్వాత మరి మధుసూదన అన్నాడు కదా, అంటే మధు అనే రాక్షసుని సంహరించాడు కాబట్టి భగవంతుడికి మధుసూదన అనే పేరు కూడా వచ్చింది. ఆ విషయం కూడా ఇక్కడ మనకి భాష్యంలో వివరిస్తున్నారు. సో ఈ ప్రశ్నలన్నీ అడిగాడు కదా, ఒకసారి ఏం ప్రశ్నలు అడిగాడో చూద్దాం మళ్ళీ. భగవంతుడు వివరిస్తున్నారు. ఓకే, ఏం చెప్తున్నారు? శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవాకరో విసర్గ కర్మ సంజ్ఞిత. భగవంతుడు అంటున్నారు అక్షరం అంటే క్షరం లేనిది, నాశనం లేనిది బ్రహ్మం, పరమం అంటే దివ్యమైనది, ఉన్న స్వభావం ఆధ్యాత్మము. సో నాశనం లేని దివ్యమైనటువంటి ఆ బ్రహ్మతత్వాన్ని ఆధ్యాత్మం అంటారు. అంటే ఆత్మను గురించి వర్ణిస్తున్నారు. ఆత్మ నాశనం లేనిది, దివ్యమైనది, ఆ బ్రహ్మతత్వము. కాబట్టి అది
నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము. జీవుడు అంటే ఇక్కడ ఆత్మ. స్వభావో అధ్యాత్మం ఉచ్యతే. ఆ ఆత్మ యొక్క స్వభావమే ఆధ్యాత్మము. సో ఈ ఆత్మ యొక్క స్వభావం ఏమిటది? నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది. అజో నిత్య శాశ్వతోయం పురాణో, సెకండ్ చాప్టర్లోనే చూసాం ఆత్మ లక్షణం. అజ, పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. సో ఈ ఆత్మ యొక్క ఈ నిత్య స్వభావమే ఆధ్యాత్మము అంటే అర్థం అనమాట. మనమందరం ఆధ్యాత్మికత ఆధ్యాత్మికత అంటూ ఉంటాం కదా, అంటే ఆత్మలో ఉన్నటువంటి ఆ నిత్య శాశ్వత శుద్ధ తత్వమే ఆధ్యాత్మికత. సో సమస్త జీవులు ఇకపోతే భూత భావోద్భవాకరు అంటే మరి ముందు విసర్గ కర్మ సంహిత. సో జీవులన్నిటికీ కూడా ముందు ముందు కారణమైన జన్మ కారణం అవ్వడానికి ఏ ఏ కర్మలు కారణం అవుతాయో, అంటే మనకి నెక్స్ట్ జన్మ రావడానికి ఏ ఏ కర్మలు కారణం, ఈ జన్మలో మనం చేసే కర్మల వల్ల నెక్స్ట్ జన్మ అనేది మనకు వస్తుంది. కాబట్టి అలాంటి ఈ జన్మలో నెక్స్ట్ జన్మకి కారణంగా ఉండేటటువంటి పనులన్నీ కూడా కర్మ అని అంటారు అని చెప్తున్నారు. సో ఇక్కడ కొన్ని విషయాలు అర్జునుడు అడిగిన వాటికి కొన్ని సమాధానాలు చెప్పారు. నెక్స్ట్, అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞో అహమేవాత్ర దేహే దేహ భృతాంబర. అధిభూతం క్షరోభావం. ఇక నిత్యము మార్పు చెందేటటువంటి ఈ శరీరం లాగా ఉండే భౌతిక ప్రకృతిని అధిభూతము అని అంటారు అని అంటున్నారు. ఆ తర్వాత అధియజ్ఞో అహమే వాత్ర, నేనే అందరిలో ఉన్నటువంటి ఆ యజ్ఞ పురుషుడను. దేహే దేహ భృతాంబర, అందరి దేహాల్లో ఉండే యజ్ఞ పురుషుణ్ణి నేనే. ఆ తర్వాత పురుషశ్చాది దైవతం, సూర్యచంద్రులు వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుడి యొక్క విరాట్ స్వరూపమే అధిదైవము. సో శరీరంలాగా నిరంతరం మార్పు చెందే ఈ భౌతిక ప్రకృతినేమో అధిభూతం అంటారు. అధిభూతం అంటే ఈ భౌతిక ప్రకృతి. ఇకపోతే సూర్యచంద్రుల్లాగా అన్ని సకల దేవతలతో ఉన్న భగవంతుడి యొక్క ఆ విరాట్ స్వరూపం అంటే అన్ని దేవతలతో కూడుకున్న భగవత్ స్వరూపాన్ని అధిదైవం అంటారు. అన్ని దేహాల్లో ఇక అంతర్యామి రూపంలో పరమాత్మ రూపంలో ఉండే అధియజ్ఞాన్ని, యజ్ఞ ప్రభువుని నేనే అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. సో ఇక్కడ ఒకసారి మళ్ళీ ఆ ప్రశ్నలు వాటి సమాధానాలు భగవంతుడు ఏం చెప్పారో చూద్దాం. బ్రహ్మం అంటే నాశనరహితము దివ్యము అయిన జీవుడు అంటే ఆత్మ. బ్రహ్మం అంటే ఆత్మ తత్వం. ఆధ్యాత్మం అంటే ఏమిటి అంటే ఆత్మ యొక్క ఆ నిత్య స్వభావం. కర్మ అంటే ఏమిటి అంటే దేహం ఉద్భవించడానికి, మళ్ళీ దేహం రావడానికి మనకి కారణమైనటువంటి పనులు, అవన్నీ కర్మలు. అధిభూతం అంటే ఈ భౌతిక జగత్తు, భౌతిక ప్రకృతి. అధిదైవం అంటే అన్ని దేవతలతో ఉన్న భగవంతుడి యొక్క విశ్వరూపం. అధియజ్ఞం అంటే యజ్ఞ ప్రభు ఎవరు అంటే పరమాత్మ, అందరిలో ఉన్న పరమాత్మ. ఆ అధియజ్ఞం ఎక్కడుంటాడు అంటే ప్రతి జీవి హృదయంలో ఉంటాడు. మరణ సమయంలో మరి ఏ రకంగా ఈ నియతాత్ముడు నిన్ను తెలుసుకుంటాడు అంటే స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా, అంటే భగవంతుణ్ణి ఎప్పుడు తలుచుకుంటూ ఉండడం ద్వారా నీ చివరిలో కూడా మరి భగవంతుణ్ణి తెలుసుకుంటాడు. సో బ్రహ్మం అనేది నాశనరహితం, శాశ్వతం. మరి దాని సహజ స్థితిలో ఎలాంటి మార్పు ఉండదు. అలాంటి బ్రహ్మానికి పరంగా ఉన్నదే పరబ్రహ్మం అని చెప్తున్నారు. బ్రహ్మం అంటే మన ఆత్మతత్వం, పరబ్రహ్మం అంటే భగవంతుడు అని చెప్తున్నారు. ఇక యజ్ఞ విధానం మరి మనం మన యాక్షన్స్ అనుసరించి మనకి జన్మ వస్తుందని కర్మలను బట్టి, ఆ తర్వాత కొన్నిసార్లు మనిషిగా, కొన్నిసార్లు దేవతగా, జంతువుగా, పక్షిగా, ఇలా మన కర్మలను బట్టి మనకి జీవితం వస్తుంది, జన్మ.
స్వర్గలోకాలు పొంది అక్కడ సౌఖ్యాన్ని అనుభవించడానికి కొన్నిసార్లు యజ్ఞాలు చేసి స్వర్గలోక ప్రాప్తి పొందవచ్చు. ఆ పుణ్యఫలం నశించిన తర్వాత మళ్ళీ భూమి మీద మనిషిగా జన్మిస్తూ ఉంటారు. దీన్నే కర్మ అని అంటారు అని చెప్పి మళ్ళీ మనకు కొద్దిగా ఈ జననం గురించి కర్మల గురించి చెప్తున్నారు. సో 84 లక్షల జీవరాశుల్లో ఏదో ఒక జన్మను పొందినా కూడా ఆధ్యాత్మిక స్వభావం మాత్రం ఒక దివ్య దేహాన్ని కలిగి ఉంటుంది. అంటే ఆత్మ ఒకే దేహాన్ని కలిగి ఉంటుంది అని చెప్పి చెప్తున్నారు. వైదిక యజ్ఞ విధానం చాందోగ్యోపనిషత్తులో వైదిక యజ్ఞ విధానం వివరించారు. దాని ప్రకారం ఏమిటంటున్నారు అంటే 5 రకాల ఆహుతులు, పంచాగ్నులు ఆహుతి చేస్తా ఉంటే యజ్ఞంలో 5 రకాల ఆహుతులు వేస్తాం. అందులో వేసే వాటిని ఆహుతులు, సమిధలు అంటారు. స్వర్గలోకాలు, మేఘాలు, భూమి, పురుషుడు, స్త్రీ ఇవన్నీ కూడా పంచాగ్నులు అన్నమాట. అయితే శ్రద్ధ, చంద్రుడు, వర్షము, ధాన్యము వీటిని వీర్యం ఇవి పంచ ఆహుతులు అంటే వేసేవన్నమాట. అగ్ని 5 రకాల అగ్నులైతే ఏది స్వర్గము, మేఘాలు, భూమి, పురుషుడు, స్త్రీ. ఈ 5 అగ్నులలో చంద్రుణ్ణి అంటే ఆహుతులుగా భావిస్తారనమాట. వర్షము, ధాన్యము, అలాగే వీర్యము ఇవన్నీ కూడా పంచ ఆహు శ్రద్ధ అని చెప్పి చెప్తున్నారు. సో యజ్ఞ విధానాల్లో మరి జీవుడు ప్రత్యేకమైన స్వర్గలోకాలు పొందడానికి ప్రత్యేకమైన యజ్ఞాలు ఆచరించి తత్ఫలితంగా వాటిని పొందుతూ ఉంటాడు. యజ్ఞ ఫలం అంతా నశించిన తర్వాత, తరిగిపోయిన తర్వాత భూమికి వర్షం రూపంలో మళ్ళీ భూలోకానికి వస్తూ ఉంటాడు అని చెప్పి చెప్తున్నారు. సో ఆ తర్వాత వర్ష రూపం నుంచి ధాన్య రూపాన్ని పొందుతాడు. ధాన్యం మనుషులు భుజింపబడగా తర్వాత వీర్య రూపాన్ని పొంది స్త్రీ గర్భంలో చేరి మళ్ళీ మానవ దేహాన్ని పొందుతాడు. కాబట్టి మానవ జన్మలో మళ్ళీ యజ్ఞాలు చేస్తూ ఈ చక్రాన్ని ఇలా కొనసాగిస్తూ ఉంటాడు. ఈ రకంగా జీవుడు భౌతిక మార్గంలో నిరంతరం రాకపోకలు అంటే ఈ భౌతిక ప్రపంచంలోకి రాకలు పోకలు చేస్తూ ఉంటాడు. కానీ భక్తుడు అలాంటి యజ్ఞాలు ఏమి కూడా చేపట్టకుండా భక్తిలోనే నిలిచి భగవంతుని చేరడానికి ప్రయత్నిస్తాడు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో అది ఇక అధిభూతం అంటే ఏమిటనేది చూసాము. దేహదారుల్లో శ్రేష్ఠుడా అధిభూతం క్షరోభావం అంటే నిత్యము మారిపోయేటటువంటి స్వభావంతో ఉన్న సూర్యుడు ఉన్నదేమో అధిభూతం, నిత్యము మార్పు చెందేటటువంటిదే ఈ భౌతిక జగత్తు. పురుషశ్చాధి దైవతం అంటే పురుషుడు, సూర్యుడు, చంద్రుడు ఉన్న దేవతలతో ఉన్న భగవంతుడి యొక్క ఆ విశ్వరూపం అధిదైవం. పురుషశ్చ అధిదైవతం, ఆ పరమ పురుషుడే అధిదైవం. అధియజ్ఞం అహమే వాత్ర, ఇక అధియజ్ఞం అంటే ఆ పరమాత్మ నేనే వాత్ర అక్కడ ఈ దేహంలో అత్ర దేహే ఈ శరీరంలో దేహభృతాం అంటే దేహదారుల్లో శ్రేష్ఠుడా ఈ శరీరంలో ఉన్న యజ్ఞ ప్రభువుని నేనే. సో దేహదారుల్లో శ్రేష్ఠుడా నిరంతరం మార్పు చెందే భౌతిక ప్రకృతిని మరి అధిభూతం అంటాము. సూర్య చంద్రుల వంటి సర్వదేవతలను ఉన్న విశ్వరూపమే అధిదైవం. దేహదారుల హృదయంలో పరమాత్మ రూపంలో నిలిచి ఉండే దేవదేవుణ్ణైన నేను యజ్ఞ ప్రభువును అని చెప్పి భగవంతుడు చెప్తున్నారు. కాబట్టి భౌతిక ప్రకృతి అధిభూతం. ఇది ఈ ప్రకృతి ఒక టైంలో సృష్టించబడి ఇంకో సమయంలో నశింపజేయబడుతూ ఉంటుంది. సమస్త దేవతలను సమస్త లోకాల్ని తనలోనే కలిగి ఉన్న భగవంతుడి విశ్వరూపమే అధిదైవం. మరి దేహంలో ఆత్మతో పాటుగా భగవంతుడు సంపూర్ణ ప్రాతినిధ్యం ఆ పరమాత్మ కూడా ఉంటారు. ఆ పరమాత్మే అధియజ్ఞుడు అని చెప్పి చెప్తున్నారు. ఈ శ్లోకంలో ఏవ అనే పదం ఇంపార్టెంట్. ఎందుకంటే భగవంతుడు తనకన్నా పరమాత్మ భిన్నుడు కాడని చెప్పేసి ఆయన చెప్తున్నారు. ఎందుకు? అధియజ్ఞ అహమే వాత్ర అంటున్నారు కదా, నేనే ఏవ అంటే నిశ్చయంగా అధియజ్ఞాన్ని నేనే అని ఆయన అంటున్నారు. కాబట్టి అది ఇంపార్టెంట్ ఆ పాయింట్ అంటున్నారు. సో
కాబట్టి అధోలోకాలేమో మరి ఆ భగవంతుడు ఆహ్, అంటే జీవుడు స్వతంత్రంగా ఉండడానికి అవకాశాన్ని ఇస్తూ, అతని కర్మలను భగవంతుడు సాక్షిగా గమనిస్తూ ఉంటాడు. లోపల ఆత్మ మరి భగవదంశ, అది సాక్షీభూతం అని మనం చెప్పుకున్నాం గదా! మన మనస్సును, బుద్ధిని మన ఇష్టం వచ్చినట్లు మనం ఉపయోగించుకునే స్వాతంత్ర్యాన్ని భగవంతుడు ఇచ్చారు. కాబట్టి ఆత్మ అన్ని విషయాల్లో, ఏ విషయంలో కల్పించుకోకుండా సాక్షీభూతంగా చూస్తుంది. చూస్తూ ఉంటుంది. అలాగే పరమాత్మ గూడా గమనిస్తూ ఉంటారు. కాబట్టి ఇలాంటి హ్మ్, అన్ని సేవల్లో నియుక్తుడైన భక్తుడికి ఈ విషయం అంతా గూడా హ్మ్, అర్థమవుతుంది అని చెప్తూ అధిదైవం అని పిలువబడే భగవంతుడి విశ్వరూపం ఆ దేవదేవుడి పరమాత్మ రూపంలో హ్మ్, ప్రారంభ దశలో ఉన్న సాధకుడిచే ధ్యానింపబడుతూ ఉంటుంది అంటున్నారనమాట. కాబట్టి అధోలోకాలన్నీ పాదాలుగా, కింది లోకాలు, సూర్య చంద్రులు నేత్రాలుగా, శిరస్సేమో ఊర్ధ్వలోకంగా పరిగణించబడుతూ ఈ విరాట్ పురుషుడు అంటే విశ్వరూపాన్ని ధ్యానం చేయమని చెప్పి ప్రారంభికుడికి ఉపదేశిస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. కానీ భక్తుడికి ఇవన్నీ గూడా తెలుసు. ఏది భగవంతుడు సాక్షిగా ఉంటున్నాడంటే ఆ పరిపక్వ స్టేజ్‌కొచ్చిన వాళ్ళకి ఇదంతా కూడా తెలుసు. ఏది మనం చేసే కర్మలను బట్టి మనకి జన్మొస్తుంది. ఇది మనం ఆత్మ, మనం శరీరం కాదు అనే విషయాలంతా గూడా వాళ్ళకి తెలుసు. బిగినింగ్ స్టేజ్ వాళ్ళందరినీ గూడా భగవంతుని ఈ రకంగా ఆయన కింది లోకాలన్నీ ఆయన పాదాలుగా, సూర్యచంద్రుల నేత్రాలుగా, పైలోకాలన్నీ శిరస్సు అవన్నీ ఊర్ధ్వలోకంగా ధ్యానం చేయమని చెప్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. ఇంతకీ శ్లోకం మీనింగ్ ఏంటంటే ఇలా భౌతిక మార్పు చెందే నిరంతరం మార్పు చెందే మన ఈ ప్రకృతే అది భూతము. మరి అన్ని దేవతలతో ఉన్న రూపం భగవత్ విశ్వరూపమే అధిదైవం. తర్వాత అధిదైవం ఎక్కడుంటుంది అంటే పరమాత్మ రూపంలో అందరిలోనూ ఉన్నది నేనేను అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్పాడు. సో ఆన్సర్స్ ఒకసారి చూద్దాం. అటెండెన్స్ కూడా పోస్ట్ చేశారు. 7th చాప్టర్. సో 3 కాలాల్లోనూ భూత వర్తమానాలు నాకు తెలుసు. నన్ను అయితే ఎక్కడో ఒకళ్ళు పరిపూర్ణత కోసం వేలాది మందిలో ప్రయత్నిస్తే కశ్చిద్ యతతి సిద్ధయే. ఎవరో ఒక్కరే సిద్ధత్వం కోసం వేలాది మందిలో ఒకళ్ళు ప్రయత్నిస్తే ఆ యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. అలా సిద్ధత్వం కోసం ప్రయత్నించిన వాళ్ళలో కూడా ఎవరో ఒక్కరే నన్ను తెలుసుకోగలుగుతారు. మనం ఎగ్జాంపుల్ ఆ రన్నింగ్ రేస్‌కి ఇలా అన్ని ప్రాంతాల నుంచి వచ్చిన వాళ్ళు ఒక్కొక్క ప్రాంతం నుంచి ఒక్కొక్కరు వస్తే చివరికి వాళ్ళలో కూడా ఒక్కరు ఎలా విజేతలుగా సెలెక్ట్ అవుతారో ఆ ఎగ్జాంపుల్ కూడా చూసాము. తర్వాత నిష్కామ కర్మ అనేది ఇంపార్టెంట్. రాగమోహం కూడా ఇంపార్టెంట్. ఓకే. వెరీ గుడ్. బకులాదేవి మాతాజీ. సత్య మాతాజీ భగవానుడు ఇలా చెప్తున్నారు. సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు అధిపతిగా నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను తెలుసుకుని ఉంటారు. వెరీ గుడ్. అధిభూతం, అధిదైవం, అధియజ్ఞం. ఓకే. ఇదంతా ఇప్పుడు మనం చూస్తున్నది 8th చాప్టరు. సేవిక శ్రీనివాస్ సేవిక మాతాజీ. కష్టాల్లో ఉన్నవారు, భక్తి సంపదను కోరుకునేవారు, జ్ఞానం తెలుసుకోవాలనుకునేవారు, పుణ్యాత్ములు అనే 4 రకాల వారు భగవంతుని శరణు వేడతారు. వెరీ గుడ్. ఇది ఇంపార్టెంట్ పాయింట్. భగవంతుడి ఆత్మస్వరూపులు, జ్ఞానవంతులు ఎన్నో జన్మల తర్వాత వాసుదేవుడే సర్వమని శరణు వేడుతారు. కరెక్ట్. బహునాం జన్మనాం అంటే జ్ఞానవాన్ మాం ప్రపద్యతే. ఎన్నో జన్మల తర్వాత జ్ఞానవంతుడు నన్ను ప్రపద్యం శరణు వేడతాడు. వాసుదేవ సర్వమితి. వాసుదేవుడే సమస్తమని. సమహాత్మ సుదుర్లభ. అలాంటి వాళ్ళు చాలా తక్కువ అంటున్నారు. శ్రద్ధతో పూజించే ఇష్టదేవత యందు వారి శ్రద్ధను, స్థిరత్వాన్ని భగవంతుడే కలిగిస్తున్నాడు. వెరీ గుడ్. భక్తులతో ఇష్టదేవత ఆరాధనతో భక్తిలో వారి కోరికలను భక్తులు నెరవేర్చుకోవచ్చు. జ్ఞానం లేని మనుషులు, ఫలితం లేని కోరికలు
సో జ్ఞానం అల్పజ్ఞానులు అన్నారు కదా, జ్ఞానం తక్కువగా ఉండి వాళ్ళు కోరికల కోసం ఈ దేవతలను పూజిస్తున్నారు. వాళ్ళు ఆ దేవతలు వాళ్ళ కోరికలు తీరుతున్నాయి, ఆ శ్రద్ధను కూడా నేనే ఇస్తున్నాను, నేనే ఆ కోరికలు కూడా తీర్చడానికి సహకరిస్తున్నాను. మరి వాళ్ళ పూజకు కావాల్సిన శ్రద్ధ కూడా నేనే ఇస్తున్నాను. ఇక మరి కానీ నా భక్తులు నన్నే పూజించి నా దగ్గరికే వస్తారు అని చెప్తున్నారు. సో మనం భౌతిక కోరికల కోసం దేవతలను పూజించినప్పుడు ఈ భౌతిక కోరికలు తీరుతాయి, దేవలోక ప్రాప్తి రావచ్చు. కానీ భగవంతుని కోరుకున్న వాళ్ళు, భగవంతుని పూజించే వాళ్ళు భగవద్లోకానికి వెళ్ళి జనన మరణ చక్రం నుంచి విముక్తి చెందుతారు. అది అల్పజ్ఞానులు మరి నేను అవ్యక్తం వ్యక్తిమాపన్నం అన్నారు కదా, నేను కనిపించడం లేదని, నేను లేవని భావిస్తూ ఉంటారు అజ్ఞానంతో, నా యొక్క ఉన్నత తత్వాన్ని తెలుసుకోలేక అని చెప్తున్నారు. యోగమాయతో కప్పబడి ఉన్నాను కాబట్టి. సో భగవంతుణ్ణి పుట్టుక లేనివారు, నాశనం లేనివారు అని తెలుసుకోలేరు వాళ్ళు. వెరీ గుడ్. దేవదేవుడైన వసుదేవుడికి జీవుల గతం, ప్రస్తుతం, భవిష్యత్తు అన్ని ముందున్న వాళ్ళు, ప్రస్తుతం ఉన్నవాళ్ళు, ఇంతకు ముందు ఉన్నవాళ్ళు అందరూ తెలుసు. కానీ జీవులు ఎవరికి కూడా భగవంతుడిని తెలుసుకోలేకపోతున్నారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు. ఓకే. సో ఇప్పుడు 5th చాప్టర్లో ఇవన్నీ 5 ప్రశ్నలకి క్లుప్తంగా సమాధానాలు చెప్పారు కదా. బ్రహ్మం అంటే ఆత్మని, ఆధ్యాత్మ అంటే ఆత్మ యొక్క నిత్య స్వభావం, కర్మ అంటే మనకు మళ్ళీ శరీరం రావడానికి కారణమయ్యే పనులు, అధిభూతం అంటే భౌతిక ప్రకృతి, అధిదైవం అంటే అన్ని దేవతలతో ఉన్న భగవంతుడి విశ్వరూపం, అధియజ్ఞం అంటే యజ్ఞప్రభు, ఎవరు అంటే పరమాత్మ. ఎక్కడుంటుంది అధియజ్ఞం, యజ్ఞప్రభు అంటే ప్రతి జీవి హృదయంలో భగవంతుడు ఉంటారు కదా పరమాత్మ రూపంలో. అది మరి అంతకాలేచ చివర్లో ఎలా ప్రయాణ కాలేచ కథం, ప్రయాణ కాలంలో కూడా ఏ విధంగా వాళ్ళు తెలుసుకుని ఈ నియతాత్ములు భగవంతుని గురించిన జ్ఞానంతో ఎలా ఉంటారు అంటే, జీవితాంతం భగవంతుణ్ణి స్మరించడం ద్వారా వాళ్ళు అప్పుడు కూడా భగవంతుణ్ణి తెలిసి ఉంటారు. సో అంతకాలే చ మామేవ స్మరన్ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలే చ, అంత చివర్లో కూడా నన్నే స్మరన్ తలుచుకుంటూ, ముక్త్వా వదిలితే గనక, కళేవరం శరీరాన్ని, యః ప్రయాతి అటువంటి వారికి వస్తుంది, సంభవిస్తుంది. ఏది? మద్భావం, అతనికి నా భావం వస్తుంది. అంటే నన్ను పొందుతాడు. యాతి, ఇందులో నాస్తి అత్ర, ఏ మాత్రం కూడా సంశయం అనేది లేదు అంటున్నారనమాట. ఇందులో సందేహం ఏమీ లేదు. చివరిలో విష్ణు సహస్రనామాన్ని చదువుకుంటూ భీష్మ పితామహుడు విష్ణు సహస్రనామాన్ని స్మరిస్తూ ప్రాణం వదలడం ఇక్కడ చూపిస్తున్నారనమాట మనకి ఎగ్జాంపుల్. సో ఎవరైతే మరి చివరిలో నన్నే స్మరిస్తూ కళేవరాన్ని, శరీరాన్ని ముక్త్వా వదులుతాడో, అతను ఎవరైతే పొందుతాడు నా భావాన్ని, అటువంటి వాడు యాతి అంటే పొందుతాడు. నాస్తి అత్ర, ఈ విషయంలో లేదు, ఏం లేదు, సంశయమే లేదు, సందేహమే లేదు ఈ విషయంలో అంటున్నారు. సో చివరిలో కూడా నన్నే స్మరిస్తూ ఎవరైతే శరీరాన్ని వదులుతారో వాళ్ళు నా భావాన్ని పొందుతారు, వాళ్ళు తక్షణమే నన్ను పొందుతారు, ఈ విషయంలో ఏమీ డౌట్ లేదు అంటున్నారు అనమాట. కాబట్టి భగవంతుని స్మరిస్తూ శరీరాన్ని వదలడంలో ఉన్న ఇంపార్టెన్స్ ఏమిటో మనకి ఈ శ్లోకం చెప్తుంది అనమాట. ఆ స్మరణతో, భక్తితో దేహాన్ని వదిలేవాడు మరి భగవంతుణ్ణి పొందగలడు అని చెప్తున్నారు. అంటే స్మరణ అనే మాట ఇక్కడ మనం ఏమనుకోవాలంటే, ఆ పవిత్ర భావంలో ఉన్న వాళ్ళకే మరి భగవంతుని ఎప్పుడు స్మరిస్తూ ఉంటాం. ఆ పవిత్రత లేనప్పుడు అలా భగవంతుని స్మరించడం కూడా మనకి సాధ్యం కాదు.
కాబట్టి మొదటి నుంచే మనం ఇది ఆరంభంగా అలవాటు చేసుకోవాలి. మరి జీవితం చివరిలో మనకి స్మరణ అలవాటుగా ఉండాలి అంటే మరి ఇక ఆ కృష్ణ స్మరణం ఎంతో అవసరం కాబట్టి అందరూ కూడా మరి ఈ మంత్రం సహాయంతో హరే కృష్ణ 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 హరే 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 రామ అనే మహామంత్రాన్ని నిర్విరామంగా జపించడం కీర్తించడం చేస్తే మనకి ఎప్పుడు కూడా ఆ మంత్రం మనసులోనూ నోటి మీద ఉంటూ ఉంటుంది. కాబట్టి ఆ హోంవర్క్ అనేది ఇప్పుడే మనం ప్రారంభించాలి అని చెప్తున్నారు. అందరూ కూడా మరి ఓర్పుతో ఈ మంత్రాన్ని జపిస్తూ భగవంతుడికి అవరోధాలు ఈ మంత్రానికి జపించడానికి ఏదైనా అవరోధాలు కలిగినా కూడా వాటిని సహించుకుని ఓర్చుకోవాలి. ఆ రకంగా ఈ నామ జపాన్ని కొనసాగించామంటే జీవితాంతంలో ఈ భక్తి భావం సంపూర్ణ ప్రయోజనం నిశ్చయంగా మనం పొందొచ్చు అని మనకి ఈ చివర్లో కూడా భగవంతుణ్ణి స్మరించే, ఎందుకంటే మరి లాస్ట్ మినిట్ ఎప్పుడో ఎవరికి తెలియదు కదా, అందుకని మనం దానికి రెడీగా ఉండాలి. అంటే మరి ఈ రకంగా ఎప్పుడు కూడా భగవంతుణ్ణి స్మరించిన వాళ్ళు చెప్తున్నారు భాష్యంలో. సో శ్లోకంలో ఎవరైతే నన్ను స్మరిస్తూ శరీరాన్ని వదులుతారో వాళ్ళు తప్పకుండా నన్ను పొందుతారు, నా భావాన్ని అంటున్నారు. మరణ సమయంలో భావన ఇంకా చెప్తున్నారు దీని గురించి. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. సో యం యం వాపి ఏ భావాలతో, స్మరణలు అంటే ఆలోచనలు కదా, ఏ థాట్స్ తో ఆలోచనలు, ఏ ఆలోచనలు భావాలను స్మరిస్తూ ఏ విషయాలను ఆలోచిస్తూ మనం త్యజత్యంతే కళేవరం శరీరాన్ని వదులుతాము, తమేవైతే కౌంతేయ దానికి తగ్గదే కౌంతేయ సదా తద్భావ భావిత ఆ భావాలకు తగ్గ స్థితినే మనం పొందుతాము అంటున్నారు అన్నమాట. సో దానికి ఉదాహరణగా ఇక్కడ భరత మహాముని యొక్క స్టోరీ చూపిస్తున్నారు. ఈ భరత మహాముని స్టోరీ కూడా భాగవతంలో కథ. ఆయన ఒక గొప్ప రాజు అయితే ఆయన రాజ్యాన్ని అన్నిటినీ కూడా వదిలేసి అరణ్యానికి వెళ్ళి ఈ మరి ఈ పరిపూర్ణత్వం కోసం ఆయన తపస్సులు ఇవన్నీ చేసుకుంటూ ఉంటూ ఆయన ఆల్మోస్ట్ సిద్ధత్వం స్టేజ్ లోకి వచ్చిన తర్వాత ఒక రోజు ఈ లేడీ, ఈ స్టోరీ మీరంతా వినే ఉంటారు 18 days క్లాస్ లో. ఒక లేడీని ఒక పులి తరుముతూ రావడం, అది అక్కడ పడిపోయి తర్వాత ఒక చిన్న లేడీని ప్రసవించది మరణించడం. అప్పుడు నా లేడీని రక్షించి ఆ చిన్న లేడీని దాన్ని తీసుకొచ్చి దానికి కొంచెం సపరేలు అవి చేయడం జరిగింది. అయితే అంతవరకు చేసి ఏదో దానికి కావాల్సింది ఏర్పరిచి ఊరుకోకుండా దాని మీద ఆయనకి అత్యంత అనురాగం డెవలప్ అయింది, దాంతో కలిగింది. ఇక దాంతో ఎంతసేపు ఆ లేడీని గురించి ఆలోచిస్తూ ఆయన కొంత ఆయన యొక్క సాధనను కొద్దిగా సాధనను కొద్దిగా అలక్ష్యం చేయడం జరిగింది. దాంతో ఒకరోజు లేడీ ఎటో వెళ్ళిపోయి కనిపించకపోతే దాన్ని వెతుక్కుంటూ వెళ్ళి ఆయన లోయలో పడి ప్రాణం వదలటం జరిగింది. సో ఈ లేడీని గురించి ఆలోచిస్తూ పోవడంతో ఆయన మళ్ళీ జన్మలో లేడీగా పుట్టి ఆ తర్వాత ఆయన యొక్క అప్పటి వరకు చేసిన సాధన అంతా కూడా ఎంతో సాధన ఉంది కాబట్టి ఆ సాధన సహకారంతో ఆయనకి అన్ని కూడా పూర్వజన్మ గుర్తుండి ఆయన ఆ జన్మలో మరి ఈ తపస్సులు చేసే ఈ మునులు వాళ్ళ ఆశ్రమాల్లో ప్రసాదం అక్కడ ఆకులు అవి తింటూ ఆ జన్మను గడిపి నెక్స్ట్ జన్మలో మళ్ళీ మానవ జన్మ ఎత్తి అప్పుడు నిజమైనటువంటి వైరాగ్యంతో జడభరతుడు అనే పేరుతో చివరికి ఆ జన్మలో ఆయన మోక్షాన్ని పొందడం జరుగుతుంది. సో అది ఇక్కడ అంటే చివరిలో ఏ భావాలతో మనం శరీరం వదులుతామో దానికి తగ్గ స్థితి పొందుతాం అన్న దానికి ఈ లేడీగా ఆయన పుట్టడాన్ని చూపిస్తున్నారనమాట. ఆ స్టోరీ ఎగ్జాంపుల్. సో యం వాపి స్మరన్ భావం ఏ భావాలను స్మరిస్తూ కళేవరాన్ని త్యజత్యంతే వదులుతామో తమేవైతే అలాంటిదే ఏతి నిశ్చయంగా ఏతి అంటే పొందుతారు. ఏవ తం ఏవ ఏతి ఏవ ఏతి. సో ఇక్కడ దానికి తగ్గ స్థితియే పొందుతారు నిశ్చయంగా అన్నది ఈ
2, 3, 4, 5 అక్షరాల్లో అంత మీనింగ్ ఉందన్నమాట. నిశ్చయంగా దానికి తగ్గ స్థితి, వాటికి ఆ భావాలకు తగ్గ స్థితి అంటే వాటికి తగ్గ స్థితిని ఏటి పొందుతారు. సో సంస్కృతంలో ఉన్న గొప్పతనం ఏమిటి అంటే మనం ఎప్పుడు చెప్పుకునేది తక్కువ మాటల్లో ఎక్కువ అర్థం ఉంటుందన్నమాట. సో తం తం ఏవ ఏతి అంటే దానికి తగ్గదే తప్పనిసరిగా పొందుతారు. అంటే ఆ భావాలకు తగ్గ స్థితినే తప్పనిసరిగా పొందుతారు. ఏ ఏ భావాలతో శరీరాన్ని వదులుతారో ఆ భావాలకు తగ్గ స్థితినే పొందుతారు. కౌంతేయ కుంతిపుత్ర సదా ఎప్పుడు తద్భావ భావిత ఆ భావస్థితిని స్మరిస్తూ దానికి తగ్గ స్థితిని పొందుతారు. సో దేహాన్ని వదిలేటప్పుడు ఏ భావాలు స్మరిస్తూ మనం వదులుతామో దానికి ఆ భావాలకు తగ్గ స్థితినే నిశ్చయంగా పొందుతారు అని చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితమనో బుద్ధిర్మామే వైశ్యస్య సంశయః. కాబట్టి అర్జున అన్ని కాలాల్లో నువ్వు నన్నే తలుచుకుంటూ నీ విద్యుక్త ధర్మమైనటువంటి యుద్ధాన్ని చెయ్యి. నీ కర్మలను నాకు అర్పించడం ద్వారా, నీ మనోబుద్ధులను నాలో నిలపడం ద్వారా నీవు నన్ను నిస్సందేహంగా పొందగలవు. తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని కాలాలను మాం నన్ను స్మరిస్తూ యుద్ధం చేయి. అంటే ఇక్కడ అర్జునుడు యుద్ధం చేయనని అన్నాడు కదా, అందుకని నువ్వు అన్ని టైమ్స్లో నన్ను స్మరిస్తూ యుద్ధం చేయి. మనకేమిటి అంటే ఇక్కడ భగవంతుడు ఇచ్చిన సందేశం, అర్జునుడు యుద్ధం చేయనంటున్నాడు, అక్కడ అర్జునుడు యుద్ధం చేయాలి. మనం కూడా మన యొక్క డ్యూటీస్ని ఈ రకంగానే భగవంతుని స్మరిస్తూ మన నిత్య జీవిత పోరాటాన్ని సాగించాలి. మరి జీవితం అంతా ఒక స్ట్రగుల్ అనుకుంటాం కదా, ఏది మనకి ఈజీగా అంతగా, ఏదో కొన్ని పనులు ఈజీగా అయినా జనరల్గా ప్రతిదానికి కొంత మనం ప్రయత్నాలు చేయాలి. అవన్నీ కూడా ఒక చిన్న చిన్న పోరాటాలు లాంటివే. కాబట్టి మీ జీవన పోరాటాన్ని నన్ను స్మరిస్తూ అన్ని టైమ్స్లో నన్ను స్మరిస్తూ చేయండి. మై అర్పిత నాకు అర్పించి మనోబుద్ధి మనస్సును బుద్ధిని నాకు అర్పించిన వాళ్ళు మాం ఏవ నన్నే ఏష్యసి పొందుతారు, అసంశయ డౌట్ లేదు అంటున్నారు. సో మనస్సును బుద్ధిని నువ్వు నాకు అర్పించినప్పుడు నీ కర్మలను కూడా నన్ను ఎల్లప్పుడూ నన్ను స్మరిస్తూ నీ యొక్క యుద్ధాన్ని, నీ జీవన పోరాటాన్ని సాగించండి, మీ పనులు మీరు చేయండి అంటున్నారు. మనలాంటి వాళ్ళకు కూడా అన్నమాట. నన్ను స్మరిస్తూ మీ పనులు చేయండి. మనసును బుద్ధిని నా మీద పెట్టినప్పుడు మీరు తప్పకుండా నిస్సందేహంగా నన్ను పొందగలరు. సో అన్ని టైమ్స్లో నువ్వు నన్ను తలుచుకుంటూ నీ విద్యుక్త ధర్మమైన యుద్ధాన్ని, సో మనం కూడా మన విద్యుక్త ధర్మాలు, మన బాధ్యతల్ని, మన రెస్పాన్సిబిలిటీస్ని ఈ రకంగా భగవంతుడిని స్మరించుకుంటూ మనం చేయడం అంటే భగవదర్పితంగా, భగవంతుడికి నచ్చే విధంగా కరెక్ట్గా మనం చేస్తూ మనస్సును బుద్ధిని ఆయన మీద లగ్నం చేసి మన డ్యూటీస్ని మనం నిర్వర్తించినప్పుడు తప్పకుండా నువ్వు నిస్సందేహంగా నన్ను పొందుతావు. సో భగవంతుని పొందటం ఎలా అన్నది ఇక్కడ ఈ శ్లోకంలో, ఈ చాప్టర్లో ఆల్రెడీ మనం ఫస్ట్లోనే 3 శ్లోకాల వరకు చూసాం. ఇక్కడ ఏం చెప్తున్నారు, నీ బాధ్యతలను నువ్వు నాకు, నీ కర్మలన్నీ నాకు అర్పించి మనసును బుద్ధిని నా మీద పెట్టి నువ్వు ఈ డ్యూటీస్ నువ్వు చేసినట్లయితే నువ్వు తప్పకుండా నన్ను పొందుతావు. సో మనందరికీ ఏవో బాధ్యతలు ఉంటాయి కదా లైఫ్లో, వాటిని ఏ విధంగా చేయాలి అంటే భగవదర్పితం అనుకుంటూ చేసి, భగవత్ ప్రీత్యర్థంగా చేసి, ఆయనకు నచ్చే విధంగా మనం ఉన్నప్పుడు మనసును బుద్ధిని ఈ రకంగా ఆయన మీద లగ్నం చేయడం అంటే ఆయన్ని దృష్టిలో ఉంచుకుని సరి అయిన మార్గంలో మరి మనం ఆయనకు నచ్చే విధంగా, భగవదర్పితం అంటే ఈ పని చేయడం వల్ల నాకు ఈ లాభం వస్తుంది అనుకోకుండా, ప్రతిఫలాపేక్ష లేకుండా ఆయనకు నచ్చే విధంగా ఆయనకు అర్పించి చేసినప్పుడు మన బాధ్యతలన్నింటినీ కూడా తప్పనిసరిగా నువ్వు నన్ను పొందగలవు అని చెప్తున్నారు. అంతకు ముందు ఏం చెప్పారు మరి, ఇంకా భగవంతుని పొందే మార్గాలు ఆల్రెడీ చెప్పేశారు. చివరిలో నన్ను తలుచుకుంటూ ఎవరైతే శరీరం వదులుతారో వాళ్ళు తప్పకుండా నన్ను పొందుతారు. ఏ ఏ భావాలతో మీరు శరీరాన్ని వదులుతారో దానికి తగ్గ స్థితినే పొందుతారు. అందుకని నువ్వు ఎప్పుడు కూడా నన్నే తలుచుకో అన్ని టైమ్స్లో. నీ డ్యూటీస్ తలుచుకుంటూ ఊరినే కూర్చోమనటంలా, నన్ను తలుచుకుంటూ నీ పనులు నువ్వు చేసుకో, నీ బాధ్యతలు నువ్వు నిర్వర్తించు. మనసును బుద్ధిని ఈ రకంగా నా మీద లగ్నం చేస్తూ నువ్వు నీ డ్యూటీస్ నువ్వు చేసుకున్నప్పుడు, అంటే భగవదర్పితం, ఇది నా కోసం కాదు, ఈ ప్రతిఫలం కూడా భగవంతుడిదే, ఏదొచ్చినా
అనే భక్తి భావంతో ఆయనకి నచ్చే విధంగా మన బాధ్యతలు నిర్వర్తించినప్పుడు అది మనసును బుద్ధిని ఆయన మీద లగ్నం చేయడం. ఆ రకంగా చేసినప్పుడు తప్పనిసరిగా మామే వైశ్యస్య అసంశయం. సో నువ్వు మాం ఏవ తప్పనిసరిగా మాం ఏవ నెక్స్ట్ మామేవ ఏష్యసి అంటే నన్నే ఏష్యసి పొందుతావు, అసంశయం, డౌట్ లేదు, నిస్సందేహంగా నువ్వు నన్ను పొందుతావు. ఎప్పుడు కూడా నువ్వు నన్ను తలుచుకుంటూ నీ డ్యూటీస్ నువ్వు చేసినప్పుడు అర్జునుడికి నీ విద్యుక్త ధర్మమైన యుద్ధం చేయమంటున్నారు. మనకి చేయడానికి అటువంటి యుద్ధాలు లేవు. కానీ మనం తీసుకోవాల్సిన అర్థం ఏమిటంటే మన బాధ్యతలు జీవన పోరాటమే మన యుద్ధం. కాబట్టి మన బాధ్యతల్ని మనం భగవదర్పితం చేస్తూ మనం మనసును బుద్ధిని ఆ రకంగా ఆయన మీద నిలుపుతూ ఆయనకి నచ్చే విధంగా భగవత్ ప్రీత్యర్థం చేసినప్పుడు నువ్వు నన్ను తప్పకుండా పొందుతావు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. అభ్యాసయోగయుక్తేన చేతసాన్ అన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. సో ఈ రకమైన యోగ అభ్యాసం చేయడం వల్ల ఇలా పనులు చేస్తూ భక్తితో మీరు ఈ మార్గంలో ఉండటం ప్రాక్టీస్ చేయడం చేస్తూ ఇలాంటి యోగంలో యుక్తులైనప్పుడు మనస్సు చేతస అన్యగామిన వేరే మార్గంలోకి వెళ్లకుండా మైండ్ని ఇదే యోగంలో మనం పెట్టి ఈ రకంగా మనం ఫాలో అయినట్లయితే పరమం పురుషం దివ్యం, ఆ దివ్య పరమ పురుషుణ్ణి మరి యాతి పొందుతారు. పార్థ అనుచింతయన్, ఎల్లప్పుడూ భగవంతుని తలుచుకుంటూ ఇలా ఉన్నట్లయితే. కాబట్టి మనసు ఎప్పుడు ఇలా నాలో నియుక్తం చేసి ఈ యోగంలో మీరు యుక్తులై ఉంటూ వేరే మార్గంలో అన్యగామిన వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ, ఏ మార్గం, నీ బాధ్యతలను నువ్వు నాకు అర్పించి మరి మనసును బుద్ధిని నా మీద పెట్టి నువ్వు చేసినప్పుడు అన్నారు కదా, అలా ఇవన్నీ కూడా భగవదర్పితం అనుకుంటూ ఆయనకి నచ్చే విధంగా భగవత్ ప్రీత్యర్థం అనుకుంటూ మన బాధ్యతలను మనం నిర్వహించినప్పుడు నువ్వు ఇదే యోగంలో సెట్ అయ్యి వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ ఇలా ప్రవర్తించినట్లయితే నువ్వు తప్పకుండా ఆ పరమ పురుషుణ్ణి, దివ్యుడైన పరమ పురుషుణ్ణి యాతి పొందుతావు పార్థ. ఎప్పుడు ఈ రకంగా ఆయన తలుచుకుంటూ నువ్వు చేసినట్లయితే నీ పనులన్నీ. సో ఎల్లవేళ్ళ ఈ రకంగా మనస్సును నా మీద పెట్టి ఏ మాత్రం మార్గం తప్పకుండా ఈ రకంగా చేసేవాళ్ళు నన్ను తప్పకుండా చేరుకోగలరు. ఇది అన్ని టైమ్స్లోనూ ఈ అభ్యాసంలో ఉంటూ ఈ రకమైన మార్గంలో ఉంటూ వేరే మార్గంలోకి వెళ్లకుండా ఉన్నప్పుడు నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. సో సడన్ టెస్ట్ పెడితే ఏమవుతుంది, మనం ప్రిపేర్ అవ్వకపోతే భయపడిపోతాం ఏం రాయాలి అని. సో ఆ సడన్ టెస్ట్కి ఎలా ప్రిపేర్ అవ్వాలి, ఏ రోజు పాఠం ఆ రోజు చదువుకుంటే భయం ఉండదు, అంతే కదా. ఎప్పుడు సిద్ధపడాలి అంటే ఇప్పటి నుంచే సిద్ధపడాలి. మరి ఆ సడన్ టెస్ట్ సిలబస్ ఏమిటి అంటే మరి ఏ రోజు పాఠం ఆ రోజు. ఇక్కడ మనకి సడన్ టెస్ట్ అంటే మన యొక్క లాస్ట్ టైం ఏది, ఆఖరి నిమిషం ఏదో ఎవరికి తెలియదు. కాబట్టి దానికి ప్రిపేర్ అయి ఉండాలి. మరి చివరిలో భగవంతుని తలుచుకోవాలి అంటే ఆ చివరి ఎప్పుడు అనేది ఎవరికి తెలుసు, మనకు తెలియదు. అందుకని ఆ సమయానికి మనం ప్రిపేర్ అయి ఉండాలి అంటే ఇప్పటి నుంచే మనం భగవంతుణ్ణి జపించడం, భగవద్గీత చదవడం, భక్తుల సాంగత్యం, సేవ చేయడం, మరి అలస్మరణం, కీర్తనం, శ్రవణం, ఇవన్నీ కూడా చెయ్యాలి అని చెప్పి చెప్తున్నారు. సో అలా ఉన్నామంటే ఫలితం ఏమిటి అంటే మనకు ఈ జనన మరణ చక్రం నుంచి మన ఆత్మకు మోక్షం వచ్చి భగవంతుడిని చేరుకోగలుగుతాము అని ఇక్కడ సింపుల్గా మనకి ఇలా ఎక్స్ప్లెయిన్ చేస్తారు. సో భగవంతుని స్మరించాలి, తలుచుకోవాలి అంటే అసలు భగవంతుడు ఏమిటి, ఆయన ఏ విధంగా అర్థం చేసుకోవాలి అనేది ఇక్కడ చెప్తున్నారు. కవిం పురాణం అనుశాసితారం అనూరణీయం సమనుస్మరేద్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. కవిం అంటే అన్నీ తెలిసినవాడు, పురాతనమైన వాడు, అనుశాసితారం అన్నిటినీ కూడా శాసించేవాడు అంటే నియంత్రించేవాడు, కంట్రోల్ చేసేవాడు,
అనోరణీయం, అణువు కంటే కూడా చిన్నవాడు. ఎందుకు? అణువులో కూడా భగవంతుడు ఉన్నారు కాబట్టి అణువు కంటే చిన్నవాడు. సమనుస్మరేత్ అంటే అన్ని భౌతిక భావాలు అంటే ఈ ఇమోషన్స్కి ఈ గుణాలకు కూడా అతీతుడు అయినవాడు. సర్వస్య ధాతారం అచింత్య రూపం అంటే అచింత్యం అంటే ఊహాతీతుడు, మన ఇమాజినేషన్కి అందనివాడు. అచింత్య రూపం. తర్వాత ఆదిత్య వర్ణం అంటే సూర్యుడిలాగా ప్రకాశించేవాడు. తమస పరస్తాత్ అంటే చీకటిని పారద్రోలేవాడు అని చెప్పి భగవంతుడిని ఇక్కడ వర్ణిస్తున్నారనమాట. కవి సర్వజ్ఞుడు, పురాతనుడు, అనుశాసితారం అన్నీ నియంత్రించేవాడు, అనోరణీయం అణువు కంటే చిన్నవాడు, అనుస్మరేత్ ఈ రకంగా భగవంతుడిని స్మరిస్తూ ఎవరైతే సర్వస్య ధాతారం అంటే ఎవరైతే సమస్తాన్ని ధాతారం పోషిస్తున్నాడో, అచింత్య రూపం మన ఊహకందని రూపంతో ఉన్నవాడు అంటే సమస్తంలో ఉన్నవాడు. భగవంతుడు అన్నిట్లా ఉన్నాడు కాబట్టి ఆయన రూపాన్ని కూడా మనకి ఊహకందనిది. ఆదిత్య వర్ణం అంటే సూర్యుడి లాంటి తేజస్సుతో మరి తమస్స పరాస్త, తమస అంటే చీకటికి అతీతుడు, ఆయన చీకటి లేనివాడు అంటే అజ్ఞానం లేనివాడు, జ్ఞానవంతుడు అని చెప్పి భగవంతుణ్ణి ఈ రకంగా స్మరించాలి. అన్ని నియమించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు, సమస్తాన్ని తెలిసినవాడు, సర్వజ్ఞుడు, మరి సర్వస్య ధాతారం అన్నిటినీ పోషించేవాడు. ఆయన రూపం కూడా మనకి మన రూప ఆలోచనకి అందనివాడు, సూర్యుడి వలె వెలిగిపోతూ అజ్ఞానం అనేది లేనివాడు, భౌతిక ప్రకృతికి అతీతుడు, గుణాలన్నిటికీ అతీతుడు. ఈ రకంగా భగవంతుని అర్థం చేసుకుని స్మరించాలి అంటున్నారు. రమాలక్ష్మి మాతాజీ ఇంకో పాయింట్ చెప్తున్నారు. ఏది? మన 7th చాప్టర్, కోరికలన్నీ తీర్చడానికి కూడా నేనే కారణం అని చెప్పారు కదా. అంటే వాళ్ళు దేవతల్ని పూజిస్తున్న ఆ దేవతల పట్ల శ్రద్ధ కలిగించేది నేనే, ఆ కోరికలు తీర్చడానికి సహకరించేది కూడా నేనే అని చెప్పి ఆ పాయింట్ చెప్తారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ పార్టిసిపేషన్కి. సో ఇక్కడ ఇప్పుడు ఈ శ్లోకంలో ఇది భగవంతుని ఏ రకంగా అర్థం చేసుకుని స్మరించాలి అంటే, ఆయనే సమస్తాన్ని సర్వజ్ఞుడు, మరి ప్రాచీనుడు, అన్నీ శాసించి కంట్రోల్ చేసేవారు, అణువు కంటే చిన్నవాడని స్మరిస్తూ, అలాగే ఎవరైతే సర్వస్య ధాతారం అన్నింటినీ కూడా పోషించేవాడు, ఆయన రూపం కూడా మన ఊహకందనిది, అంటే ఎంతటి శక్తి ఉందో మనకి తెలియనిది అని అర్థం. ఆదిత్య వర్ణం సూర్యుడి వలె ప్రకాశిస్తూ, తమస పరస్తాత్ అజ్ఞానానికి అతీతుడు అంటే ఈ సత్వరజస్తమో గుణాలకు అతీతుడు, అజ్ఞానానికి అతీతుడు, సర్వజ్ఞాని అని ఈ రకంగా భగవంతుణ్ణి స్మరించాలి. ఆ రకంగా అర్థం చేసుకుని చెప్తాను. అది 9th శ్లోకం. ప్రయాణకాలే మనసా అచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భ్రువోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషం ఉపైతి దివ్యం. ప్రయాణకాలే మరణ సమయంలో మనస్సును అచలం అంటే చలించకుండా స్థిరంగా భక్తిలో యుక్తులై యోగ బలైన చైవ యోగ శక్తితో కూడా భ్రువోర్ మధ్య రెండు కనుబొమ్మల మధ్యలో ప్రాణవాయువును నిలిపి, ఆవేశ్యం అంటే అక్కడ నిలిపి స్థాపించి, సమ్యక్ సంపూర్ణంగా, సతం పరం ఎవరైతే దివ్యుడైన పరమపురుషుణ్ణి దేవదేవుణ్ణి ఉపైతి పొందుతారు దివ్యం ఆధ్యాత్మలోకంలో అంటున్నారు. సో మరణ సమయంలో ప్రాణవాయువును భ్రువులు అంటే రెండు కనుబొమ్మల మధ్యలో నిలిపి యోగశక్తితో
చలించని మనసుతో సంపూర్ణమైన భావంతో సమ్యక్ అంటే ఆ సంపూర్ణమైనటువంటి భావంతో ఎవరైతే భగవంతుణ్ణి స్మరిస్తారో తప్పకుండా వాళ్ళు ఉపైతి పొందుతారు ఆధ్యాత్మిక లోకంలో భగవంతుణ్ణి అని చెప్పి చెప్తున్నారు. సో మరణ సమయంలో భగవంతుడి మీదే మనస్సును లగ్నం చేయాలని మనకి ఈ శ్లోకంలో చెప్తున్నారు. సో యోగాభ్యాసం చేసే వాళ్ళు ప్రాణవాయువును ఆ రెండు కనుబొమ్మల మధ్యలో అక్కడ ఆజ్ఞాచక్రం అని ఉంటుంది, ఆజ్ఞాచక్రం దగ్గరికి చేర్చాలని ఇక్కడ చెప్తున్నారనమాట. ఈ రకంగా 6 చక్రాలు షట్చక్రాలు ఉన్నాయి మరి బాడీలో. ఈ 6 చక్రాలపై ధ్యానం కూడా ఇక్కడ మనకి సూచించారు భగవంతుడు. అంటే కొందరు ఆ చక్రాల ద్వారా కూడా భగవంతుణ్ణి సరి అయిన విధానంలో సరి అయిన యోగంతో రెండు కనుబొమ్మల మధ్య ఆజ్ఞాచక్రం మీద కాన్సన్ట్రేట్ చేయగలిగినప్పుడు భగవంతుని పొందొచ్చని. కాకపోతే ఈ చక్రాలు ఈ షట్చక్రాభ్యాసం గురించి చెప్తున్నారు, ఇదొక పద్ధతి. కానీ భక్తుడైన వాడికి ఈ చక్రాలు ఇవన్నీ కూడా అభ్యసించాల్సిన పని లేదు. భక్తి భావంలో అలా నిమగ్నమై ఉన్నప్పుడు మరణ సమయంలో కూడా భగవంతుడి యొక్క కరుణతో భగవంతుణ్ణి స్మరించగలుగుతాడు భక్తుడు. ఈ విషయం మనకి 14వ శ్లోకంలో కూడా వివరంగా చెప్తున్నారు అని చెప్తారు. యోగ బలేన అనే మాట ఇక్కడ వాడారు. దానికి మరి ఇక్కడ భక్త్యాయుక్తో యోగ బలేన చైవ, ఆ మాటకి ఒక ఇంపార్టెన్స్ ఉంది. ఏమిటి అంటే యోగాభ్యాసం లేకుండా మరణ సమయంలో ఎవరు కూడా ఇలాంటి దివ్య స్థితికి రాలేరు. ఏది ఆజ్ఞాచక్రం మీద ప్రాణవాయువును రెండు కనుబొమ్మల మధ్య కాన్సన్ట్రేట్ చేయగలిగే స్థితి. ఆ యోగం మరి షట్చక్ర యోగం అయినా భక్తి యోగం అయినా ఏదైనా పర్వాలేదు అంటున్నారు. సో భక్తి యోగం ద్వారా మనకు ఆ కాన్సన్ట్రేషన్ రావచ్చు, లేదా షట్చక్ర యోగంతో అయినా రావచ్చు. ఏ యోగాన్ని అభ్యసించకుండా సడన్ గా మరి మరణ సమయంలో భగవంతుని స్మరించాలంటే ఎవరికి కూడా సాధ్యం కాదు అంటున్నారనమాట. సో ఏదో ఒక యోగ విధానాన్ని అభ్యసించాలి. ముఖ్యంగా భక్తి యోగం అయితేనే సులభం అని అంటున్నారు. స్మరణతో మనం ప్రాక్టీస్ చేయొచ్చు, లేదు అంటే ఆ షట్చక్ర యోగాలు అవి ఇంకా కష్టం కాబట్టి మరణ సమయంలో మనసు కలత చెంది ఉంటుంది. కాబట్టి ఈ యోగం ద్వారా జీవితకాలం అంతా కూడా మనం దివ్యత్వాన్ని ప్రాక్టీస్ చేయొచ్చు అంటున్నారు భగవత్ స్మరణ ద్వారా. సో ఇంతకీ మనకి శ్లోకంలో చెప్పింది ఏమిటంటే, ఇలా ప్రాణవాయువుని భ్రూ మధ్యాల్లో నిలిపి యోగ శక్తితో మనస్సు స్థిరమైన మనస్సుతో ఎవరైతే భగవంతుని స్మరిస్తారో ఆ షట్చక్ర యోగం ద్వారా కూడా భగవంతుని పొందుతారు. అంతకు ముందు చోట మనకేం చెప్పారు, లాస్ట్ లో భగవంతుని స్మరిస్తూ మరి ప్రాణాలు వదిలిన వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు. కాబట్టి నీ బాధ్యతలన్నిటినీ నువ్వు నన్ను స్మరిస్తూ నిత్యము నువ్వు చేసుకో. అప్పుడు తప్పనిసరిగా నువ్వు నన్ను మనసును బుద్ధిని నా మీద లగ్నం చేసి నీ డ్యూటీస్ నువ్వు నిర్వర్తించు. అప్పుడు తప్పకుండా నువ్వు నన్ను చేరుకుంటావు. సో అది మనం భక్తి మార్గంలో వెళ్ళాలి అంటే ఈ ఈ ఈ షట్చక్ర యోగాలు లేకపోయినా అలా మనం ప్రవర్తించినట్లయితే భగవంతుడిని పొందు. సో ఏదో ఒక మార్గం చూసుకోవాలి. ఏ మార్గం లేకుండా సడన్ గా భగవంతుని పొందాలి అంటే కుదరదు. భక్తి యోగ మార్గమా, లేదా షట్చక్ర యోగ మార్గమా, అష్టాంగ యోగ మార్గాల ఏమిటి అనేది చూసుకోవాలి అంటున్నారు. యదక్షరం వేద విదో వదంతి విశంతి యద్యతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. ఇది వేద విధులైన వాళ్ళు మరి ఓంకారాన్ని ఉచ్చరించే వాళ్ళు ఓం అనే ఈ అక్షరాన్ని ఈ వేద విదో వదంతి, వేదాలు తెలిసిన వాళ్ళు చెప్తూ ఉంటారు. విశంతి ప్రవేశిస్తారు. యత్ దేనిలో అయితే యతయ అంటే గొప్ప యతులందరూ కూడా దేనిలో ప్రవేశిస్తారో వీతరాగ అంటే రాగం అనేది లేకుండా వైరాగ్యంలో ఉన్న వాళ్ళు అన్నమాట. రాగద్వేషాలు లేకుండా ఈ యోగంలో ప్రవేశించే వాళ్ళు ప్రవేశిస్తున్నారు. యదిచ్ఛంతే బ్రహ్మచర్యం చరంతి. సో దేనిని కోరుకుని ఈ బ్రహ్మచర్యాన్ని అభ్యసిస్తున్నారు, దీనిని కోరుకుని తత్తే పదం సంగ్రహేణ, అది ఆ స్థితిని సంగ్రహంగా నీకు ప్రవక్షే చెప్తాను. సో
ఎవరైతే ఈ యదక్షరం వేద విదో వదంతి, వేదాంతులందరూ కూడా, వేదాలు తెలిసిన వాళ్ళందరూ కూడా వేద విధులు అంటే వేదాలు తెలిసిన వాళ్ళు, యదక్షరం వదంతి అంటే ఈ ఓంకారాన్ని ఉచ్చరించే వాళ్ళు దేనిని ప్రవేశిస్తున్నారో, రాగద్వేషాలు లేకుండా ఏ బ్రహ్మతత్వంలో ప్రవేశిస్తున్నారో ఆ బ్రహ్మచర్యం ఏమిటో, మరి అలాగే పూర్ణత్వం కోరిన వాళ్ళు బ్రహ్మచర్యాన్ని కూడా అభ్యసిస్తున్నారు. ఆ పదాన్ని, ఆ మార్గాన్ని నీకు ఇప్పుడు సంగ్రహంగా చెప్తాను. వేద విధులైన వాళ్ళు, ఓంకారాన్ని ఉచ్చరించే వాళ్ళు, మరి సన్యాసాశ్రమంలో ఉన్న మహర్షులు, అంటే గొప్ప వీతరాగ అంటే రాగద్వేషాలు వదిలిన గొప్ప మహర్షులు, మరి ఇటువంటి వాళ్ళందరూ కూడా బ్రహ్మతత్వాన్ని విశంతి అందులో పొందుతున్నారు. అందరూ బ్రహ్మతత్వంలో ప్రవేశిస్తున్నారు. అలాంటి పూర్ణత్వం యదిచ్చంతే బ్రహ్మచర్యం చరంతి, ఈ రకంగా పూర్ణత్వం కోసం బ్రహ్మచర్యాన్ని కూడా అభ్యసిస్తున్నారు. కాబట్టి తత్తే పదం, ఆ మార్గాన్ని సంగ్రహంగా నీకిప్పుడు చెప్తాను. వీళ్ళందరూ కూడా బ్రహ్మచర్యం కోసం వేద విధులు, ఓంకారాన్ని ఉచ్చరించడం, సన్యాసాశ్రమంలో ఉండడం, మరి వీళ్ళంతా బ్రహ్మతత్వాన్ని పొందుతున్నారు. అలాంటి పూర్ణత్వం కోసం బ్రహ్మచర్య వ్రతాన్ని వీళ్ళంతా అభ్యసిస్తున్నారు. ఇలాంటి మోక్ష విధానం ఏమిటో వాళ్ళందరూ ఫాలో అయ్యేది నీకు ఇప్పుడు నేను సంగ్రహంగా చెప్తాను అంటున్నారు. సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్నాధాయాత్మనః ప్రాణం అస్థితో యోగధారణం. సో సర్వద్వారాన్ని, శరీరంలో ఉన్న అన్ని ద్వారాల్ని కూడా సంయమ్య కంట్రోల్ చేసుకుని మనసును హృదయంలో నిరుధ్య, అంటే మనస్సును మరి హృదయంలో స్థిరం చేసి, తర్వాత అంటే లోపల భగవంతుడి వైపు, ఈ భౌతికత్వం వైపు కాకుండా మైండ్ని లోపల పెట్టి, లోపల వైపు తిప్పి, మూర్ధ్నాద అంటే శిరస్సు, మూర్ధ్న అంటే శిరస్సులో ఆదాయ స్థాపించి మైండ్ని మన హెడ్ మీద కాన్సన్ట్రేట్ చేసి ఆత్మ యొక్క ప్రాణవాయువును అస్థితో అంటే ప్రాణవాయువును అక్కడ లగ్నం చేసిన వాడు యోగధారణం, యోగ స్థితిలో ఉన్నవాడు. సో ఇంద్రియ కర్మలన్నిటి నుంచి బయటపడటమే యోగ స్థితి కదా. మరి ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకోవడమే యోగ స్థితి. కాబట్టి ఇంద్రియ ద్వారాలన్నిటినీ కూడా మూసివేసి మనస్సును హృదయంలో స్థిరం చేసి, మనసుని ఇంద్రియాల వైపు, భౌతిక ఇంద్రియ అర్థాల వైపు కాకుండా లోపల వైపు హృదయంలో స్థిరం చేసి, హృదయంలో ఉన్న మరి ఎవరు ఉన్నారు హృదయంలో అంటే ఆత్మ పరమాత్మలు, అక్కడ స్థిరం చేసి ఇంద్రియ ద్వారాలన్నింటినీ మూసివేసి ప్రాణవాయువును శీర్షాగ్రంలో నిలిపి మనిషి యోగంలో స్థితుడు కాగలడు. ఇది ఈ హఠయోగం, ఇటువంటి యోగాలు అన్నమాట. ఇక్కడ చెప్పిన యోగ విధానం చెయ్యాలి అంటే ముందు మనం భోగ ద్వారాలన్నీ మూసివేయాలి. ఇలాంటి అభ్యాసాన్ని మనం ప్రత్యాహారం అని 6వ అధ్యాయంలో చెప్పుకున్నాం కదా, ఇంద్రియాలన్నిటి నుంచి ఇంద్రియాలను. సో ఇది అష్టాంగ యోగ పద్ధతి లాంటిది ఈ యోగం చెప్తున్నారు. సో జ్ఞానేంద్రియాలైన కళ్ళు, చెవులు, ముక్కు ఇవన్నీ సంపూర్ణంగా మనం కంట్రోల్ చేసుకోవాలి, అది ముఖ్యం అన్నమాట. సో ఈ పద్ధతి అంతా మనం 6th చాప్టర్లో చాలా వివరంగా చూసాం. అయితే ఈ యోగ పద్ధతి మరి ప్రస్తుత కాలానికి సూట్ అయ్యేది కాదు. కాబట్టి కలియుగంలో మనకి బెస్ట్ మార్గం ఏంటి అంటే భక్తిభావమేనని ఇక్కడ మనకి భాష్యంలో ఒక సలహా చెప్తున్నారనమాట. కాబట్టి భక్తితో మనం మరి ఇవన్నీ అష్టాంగ యోగం చేయాలంటే ఈ రోజుల్లో మనకు కుదురుతుందా? కుదరదు. కాబట్టి భక్తిలో భగవంతుడి పైన సదా మనం మనసు లగ్నం చేయగలిగినప్పుడు ఇలాంటి సమాధి స్థితిలోకి మనం వెళ్ళడం ఈజీ అవుతుంది అని చెప్తున్నారు. సో అది. సో ఇక్కడ అటువంటి యోగంలో వీళ్ళు ఇంద్రియాలన్నిటి నుంచి అంటే భగవంతుడు అన్ని విషయాలు ఇక్కడ కొన్ని అది ఇది కూడా కవర్ చేస్తున్నారు. కాబట్టి ఇక్కడ ఆ పద్ధతి గురించి చెప్తున్నారు. అష్టాంగ యోగ పద్ధతి లాంటి దాంట్లో ఇంద్రియాలన్నిటి నుంచి బయటపడటమే మరి యోగ స్థితి. కాబట్టి ఇంద్రియ ద్వారాలన్నిటినీ కూడా ఈ రకంగా మూసివేసి, అంటే అన్ని ఇంద్రియాలని నీ కంట్రోల్ చేసేసుకుని మనస్సును హృదయంలో ఉంచి బయట వైపు కాకుండా ప్రాణవాయువును శీర్షాగ్రం అంటే తల పైన నిలిపి మనిషి యోగంలో స్థితుడు కాగలడు
ఓం ఇత్యేకాక్షరం బ్రహ్మ వ్యాహరన్ మామనుస్మరన్ యః ప్రయాతి త్యజన్ దేహం సయాతి పరమాం గతిం. కాబట్టి ఈ రకంగా ఓం అనేటటువంటి ఈ ఓంకార నాదాన్ని, ఏకాక్షరాన్ని జపిస్తూ వ్యాహర నామ అనుస్మరణ్ అంటే వ్యాహరన్ ఈ ఓంకారాన్ని ఉచ్చరిస్తూ మాం నన్ను స్మరిస్తూ, అనుస్మరణ అంటే ఈ రకంగా ఏకాక్షరమైన ఓంకారనాదాన్ని స్మరిస్తూ నన్ను స్మరించిన వాళ్ళు యః ప్రయాతి ఎవరైతే ఇలా చేస్తారో మరి త్యజన్ దేహాన్ని విడిచినప్పుడు, త్యజన్ దేహం వదిలినప్పుడు అతను యాతి పొందుతాడు దేన్ని, పరమాం గతి పరమగతిని. సో ఈ యోగ విధానంలో ఉంటూ, ఏమిటా యోగ విధానం అంటే పైన మనం చూసినటువంటి యోగ విధానం, అందులో ఉంటూ దివ్యాక్షరాలతో సమాహారమైన ఓంకారాన్ని జపించిన తర్వాత మనిషి దేవదేవుడైన నన్ను తలుస్తూ శరీరాన్ని గనక వదిలినట్లయితే నిశ్చయంగా ఆధ్యాత్మిక లోకాలను పొందగలదు అని చెప్తున్నారు. సో ఆ యోగ పద్ధతిలో ఉంటూ ఓంకారాన్ని జపించే వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. ఇక అనన్యచేత అంటే అచంచలమైన మనస్సుతో మరి సతతం ఎల్లప్పుడూ యో మాం ఎవరైతే నన్ను స్మరతి నిత్యశః నిత్యము స్మరిస్తూ ఉంటారో తస్య అహం వాళ్లకు నేను సులభ పార్థ నేను సులభంగా దొరుకుతాను. పార్థ నిత్యయుక్తస్య నిత్యము యోగినః ఈ యోగంలో యుక్తులైన వాళ్లకు అని చెప్తున్నారు. సో ఎవరైతే అనన్య చిత్తంతో నన్ను స్మరిస్తూ నిత్యము ఉంటారో వాళ్ళకి నేను సులభంగా దొరుకుతాను పార్థ అంటున్నారు. సో భగవంతుడు ఇక్కడ అంటే భక్తితో స్మరించిన వాళ్ళకి నన్ను వాళ్ళు ప్రాప్తం చేసుకోగలుగుతారు. సో శుద్ధ భక్తుల చరమ గమ్యం ఏమిటో, వాళ్ళ గమ్యం ఏమిటో ఈ శ్లోకంలో భగవంతుడు క్లియర్ గా చెప్పారు. సో ఎవరైతే నన్ను అనన్య అంటే వేరే మార్గంలోకి వెళ్లకుండా, మైండ్ను వేరే వైపు వెళ్లకుండా నా మీదే పెట్టి నన్ను స్మరించే వాళ్ళు నిరంతరము కూడా స్మరతి నిత్యశః ఎప్పుడు మైండ్ని ఈ రకంగా భగవంతుడి మీద లగ్నం చేయగలిగిన వాళ్ళకి నేను సులభంగా దొరుకుతాను. నిత్యయుక్తస్య యోగిన ఎప్పుడు కూడా ఈ యోగంలో యుక్తులైన వాళ్ళు అని చెప్తున్నారు. సో ఇంతకుముందు శ్లోకాల్లో ఆర్తులు, జిజ్ఞాసులు, అర్ధార్థులు 4 రకాల వాళ్ళు ఉన్నారని చూసాం కదా 7th చాప్టర్లో. అలాగే కర్మ, జ్ఞాన, హఠయోగం ఇలాంటి రకరకాల ముక్తి మార్గాలు కూడా చూసాం. ఈ యోగ విధానాలు భక్తిని కలిగి ఉన్నా కూడా కొద్దిగా ఈ శ్లోకంలో మాత్రం జ్ఞానము, కర్మ, హఠ ఎలాంటి యోగంతోనూ సంబంధం లేకుండా శుద్ధ భక్తి గురించే ఈ శ్లోకం చెప్తోంది. అనన్య చిత్తంతో నన్ను స్మరించేవాడు నిరంతరము మరి ఎవరైతే ఈ మార్గంలో ఉంటారో వాళ్ళు తప్పకుండా నన్ను పొందగలరు అని. కాబట్టి అనన్య చేత అనే పదంలో చెప్పినట్లు శుద్ధ భక్తి యోగంలో భక్తుడు భగవంతుణ్ణి తప్ప ఇంకా ఏమి కూడా కోరుకోడు. అలాంటి శుద్ధ భక్తుడు స్వర్గలోకాలకు వెళ్ళాలని గాని, బ్రహ్మజ్యోతిలో లీనం కావాలని గాని, భవబంధాల నుంచి విముక్తిని పొందాలని కూడా కోరుకోడు. అతను ఏది కోరుకోడు. కాబట్టే చైతన్య చరితామృతంలో కూడా అతని నిష్కాముడు, కోరిక లేనివాడు. మనం మోక్షం కోసం అన్నట్లు కాదు, అలాగే స్వర్గానికి వెళ్ళాలని కాదు, ఆ లీనం అవ్వాలి బ్రహ్మజ్యోతిలో అని కూడా కాదు, ఏదీ లేదు. అతను భగవంతుడి మీద ప్రేమతో, ఆ భక్తితో ఆయన ఆలోచనలోనే ఆనందాన్ని పొందడానికి ఆయనను తప్ప అన్యమైన దాన్ని ఏది కూడా కోరడు. మిగిలిన మనం మరి ఈ యోగంలో ఉన్న ఎంతో కొంత స్వార్థం ఉంటుంది, కానీ ఈ భక్తి భావం ఉన్నప్పుడు ఇక అటువంటిది ఏది కూడా లేదు అని చెప్పి భగవంతుడు నిజమైన భక్తుడు భగవంతుడిని తప్ప దేన్ని కోరుకోడు. కాబట్టి అలాంటి భక్తితో తను సేవించే వాళ్ళకి నేను సులభం అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. అనన్య చేత సతతం యోమాం స్మరతి నిత్యశః నన్ను నిత్యము ఈ రకంగా స్మరిస్తూ వేరే మార్గంలోకి వెళ్లకుండా ఉన్న వాళ్ళకి సస్యాహం సులభ పాద అతనికి నేను చాలా సులభం, నిత్యము ఇటువంటి యోగంలో యుక్తుడైన వాడికి అంటున్నారు. అలాగే కాబట్టి అద్వైతాచార్యులని మనం
ఇప్పుడు పంచతత్వ మంత్రంలో ఉంటుంది కదా, రోజు మనం చదివే పంచతత్వ మంత్రంలో ఏంటి పంచతత్వ మంత్రం అంటే 5 గుర్తి మనం చదువుతాం కదా. చైతన్య మహాప్రభు, జయ శ్రీకృష్ణ చైతన్య ప్రభు, నిత్యానంద ప్రభు, అద్వైతాచార్యులు, ఆ తర్వాత గదాధార పండితుడు అంటే రాధాదేవిని, ఆ తర్వాత శ్రీవాస నారద మహాముని, అద్వైతాచార్యులు అంటే శివ విష్ణువుల రూపమని, నిత్యానంద ప్రభు బలరాముడని, చైతన్య మహాప్రభు కృష్ణుడని అవతారమని చెప్తూ ఉంటారు. సో ఇక్కడ మనం అద్వైతాచార్యులు వీరి యొక్క పేరు, వీళ్ళ 5గురిని మనం చదువుతాం కాబట్టి ఈ అద్వైతాచార్యులు కూడా చైతన్య మహాప్రభుతో ఏ ప్రభు నువ్వు ఎక్కడ ఉంటే అదే బృందావనం అంటున్నారు. వాస్తవానికి భక్తుడు ఎక్కడున్నా కూడా తన భక్తితో దాన్ని బృందావనంలాగా చేసుకోగలడు. భక్తుడైన వాడు భగవంతుడి లీలలో వచ్చిన ఏ తీర్థస్థలాన్ని అక్కడ ఉండాలని కోరుకుంటాడు. కానీ భక్తుడు నిజంగా ఎక్కడుంటే అక్కడే బృందావనాన్ని ఏర్పరచుకోగలడు అని చెప్పి ఇక్కడ మళ్ళీ ఇంకొక విషయం చెప్తాను. సో సతతము ఎల్లప్పుడూ నిత్యస అంటే రోజు కూడా మరి ఎవరైతే నా భక్తిలో నియుక్తులై ఉంటారో, సత్యోమాం స్మరతి నిత్యస అన్నారు కదా. అది మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధం పరమాం గతిం. నన్ను పొందిన తర్వాత ఇక నన్ను పొందగలరు ఇలా నిత్యము నన్ను స్మరించే వాళ్ళని చెప్పారు కదా. ఈ శ్లోకంలో ఏం చెప్తున్నారంటే నన్ను పొందిన తర్వాత పునర్జన్మ దుఃఖాలయం అశాశ్వతమైన ఈ దుఃఖాలయంలో పునర్జన్మ నాప్నువంతి అంటే పొందరు, మహాత్మానః అంటే ఈ మహాత్ములు సంసిద్ధిం పరమాంగత వాళ్ళకి సిద్ధత్వం పరమగతి పొందుతారు. సో ఎవరైతే ఇటువంటి నన్ను నిత్యము స్మరించే యోమాం భక్తి నిత్యశః నన్ను నిత్యము స్మరించే ఈ భక్తులు నన్ను పొందిన తర్వాత ఇక మళ్ళీ ఈ సంపూర్ణత్వం వచ్చేసింది కాబట్టి వాళ్ళకి ఈ దుఃఖాలయం అశాశ్వతమైన ఈ దుఃఖాలయం అంటే ఈ భూప్రపంచంలో మళ్ళీ వాళ్ళు పుట్టరు, ఇక్కడికి రారు. భక్తులైన ఈ మహాత్ములు నన్ను పొందిన పిమ్మట సంపూర్ణత్వాన్ని పొందారు కాబట్టి దుఃఖాలయమైన ఈ అనిత్యమైన జగత్తుకు మళ్ళీ తిరిగి రారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అది మళ్ళీ భగవంతుడిని చేరుకున్న వాళ్ళు ఇక మళ్ళీ ఇక్కడికి ఆధ్యాత్మిక ప్రపంచంలోనే ఉంటారు కానీ మళ్ళీ భౌతిక ప్రపంచంలోకి రానవసరం లేదు. సో ఇక్కడ భక్తులు ఎప్పుడు నన్ను స్మరించే భక్తులు ఈ రకంగా తప్పకుండా వాళ్ళకి నేను సులభంగా లభిస్తాను. సో భక్తులు అన్నదానికి కుచేలుణ్ణి మరి ఎగ్జాంపుల్గా చూపిస్తున్నారు. కుచేలుడు మరి చివరిలో తర్వాత దారిద్ర్యంతో బాధపడుతున్నప్పుడు భార్య వెళ్ళి అడగమంటే ఆయన భగవంతుణ్ణి దర్శించుకోవాలని భక్తితో వచ్చాడు కానీ ఆయనకి ఆయన అడగను కూడా అడగలేదు, నాకు ఈ పరిస్థితి ఇలాంటిది నాకు సహాయం చేయమని. ఆ భగవద్ దర్శనంతోనే సంతృప్తి ఆనందాన్ని పొందాడైతే భగవంతుడు అన్ని తెలుసు కాబట్టి ఆ భక్తుడికి అవన్నీ అనుగ్రహించడం జరిగింది. అది ఇక్కడ చూస్తున్నాం. సో ఇంతటి శ్లోకంలో ఎవరైతే నన్ను ఇప్పుడు నిత్యం ఇలా స్మరిస్తారో వాళ్ళు తప్పనిసరిగా నన్ను పొందగలరు. ఇక నన్ను పొందిన తర్వాత వాళ్ళు మళ్ళీ తిరిగి దుఃఖాలయంలోకి రావాల్సిన అవసరము లేదు అని చెప్పి చెప్తున్నారు. సో ఈరోజు 15 శ్లోకాస్ చూసాము. ఇంతటితో ఆపి మళ్ళీ నెక్స్ట్ క్లాస్లో కంటిన్యూ చేద్దాం. ఈరోజు ఓన్లీ 16 మందే అటెండ్ అయ్యారు. ఎందుకని మరి మధ్యలో 2 రోజులు గ్యాప్ వచ్చేసరికి ఇలా మరి కాకపోతే మరి మిస్ అయిపోతూ ఉంటాం కదా. రోజు వీలైనంత వరకు వింటే మనకి ఇది ఇంకా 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 ఈ మనం జీర్ణించుకోవడానికి అవకాశం ఉంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.